안녕하세요. 서울팍입니다. 오늘은 성동구에 있는 서울숲에 왔습니다. 서울숲은 뉴욕 센트럴파크, 런던의 하이드파크에 버금가는 서울의 웰빙 공간으로 조성했다고 합니다. 하이드파크는 모르지만 센트럴파크보다는 멋진 공원입니다. 제 기준입니다. 식물원 안으로 들어왔습니다. 자전거가 낮아서 재미가 어떨지 참 궁금합니다. 꽃사슴이 보입니다. 다리 위에서 내려다본 꽃사슴 친구들이 정말 사이좋게 풀을 먹고 있습니다. 지금 바람의 언덕 쪽으로 가고 있습니다. 이곳은 한강에서 불어오는 시원한 바람을 느낄 수 있다고 합니다. 커다란 은행나무 숲속에 아주 작은 사람들이 있습니다. 가교를 건너면 공원으로 이어집니다. 동심으로 돌아간 중년분들이 보이네요. 숲속 시냇가에서 징검다리 건너기 뱃놀이 즐길 수 있는 곳입니다. 숲속 놀이터, 거인상을 보니 정말 거인나라에 온 것 같습니다. 촘촘하게 들어선 은행나무 사이에 사람들이 영화 속 주인공이 되어 사진을 찍고 있습니다. 다정하게 앉아 이야기꽃을 피울 수 있는 벤치들도 많이 있습니다. 오늘은 서울숲의 곤충식물원 생태숲 안에 예쁜 꽃사슴을 보았습니다. 바람의 언덕을 지나 서울숲 공원을 걷기 하며 가을 끝자락에 단풍 풍경까지 잘 보았습니다. 아이들과 함께 오면 많은 자연학습과 친환경 체험학습에 도움이 될 듯 합니다. 금세 추워졌습니다. 날씨 좋은 날 방문하시길 추천드립니다. 이제 서울숲을 나갑니다. 시청해주신 모든 분 고맙습니다.